안녕하세요 친구들. 선생님은 곽연화 선생님이라고 해요. 선생님 오늘 우리 친구들과 그림 그리기를 한번 해보려고 하는데요. 어떤 걸 가지고 그림을 그려볼 거냐면 우리 집에서 흔하게 사용할 수 있는 음식 재료들을 가지고 우리 그림 그리기를 한번 해볼 거예요. 어때요 친구들? 선생님 진짜 똑같은 같나요? 선생님 기름 같아요. 우리 친구들도 이렇게 만들어가지고 재밌게 가면 놀이도 해보고 또 동물 놀이도 해보면 좋을 것 같아요. 우리 친구들 다음에 더 재밌는 내용으로 또 만나요.